오늘 출근길도 볼에 닿는 공기가 차갑습니다. 제주시 아침 기온 4도 선에서 출발했고요. 낮부턴 바람의 방향이 남서풍으로 바뀌면서 추위가 잠시 주춤하겠습니다. 토요일까진 예년보다 온화한 날씨가 이어지다가 일요일에 다시 강한 한기가 밀려오겠습니다. 이번 주말 다시 눈비 소식이 있습니다. 내일 늦은 오후부터 강한 바람과 함께 비와 눈구름대가 몰려오겠고요. 내일까지는 기온이 높아 비로 내리다가 일요일엔 해안에도 눈 소식이 있습니다. 예상 적설 살펴보시면 산지의 많은 곳은 20cm 이상, 해안에도 최대 3cm의 눈이 내려 쌓이겠습니다. 자세한 지역별 기온도 살펴보시면 현재 제주는 5도, 성산은 4도를 보이고 있고요. 낮 기온은 11도에서 12도 분포로 어제보다 2에서 6도가량 높겠습니다. 바다의 물결은 전 해상에서 최고 2.5m로 약간 높게 일겠습니다. 다만 내일 오후부터는 물결이 최고 5m 이상으로 매우 높게 일면서 풍랑 경보가 발효될 가능성이 있습니다. 여객선 운항에도 차질이 예상됩니다. 하늘길도 살펴보시면 현재 양양에는 강풍경보가 발효 중인 가운데 그 밖의 지역의 항공편은 정시 운항 중입니다. 주말부터 이어진 눈과 비는 월요일 새벽까지 이어지겠고요. 이후로는 뚜렷한 강수 소식은 없겠습니다. 날씨였습니다.